이 이야기의 제목은 술 취한 밤의 노래라고 하겠습니다. 지금으로부터 14년 전, 2000년, 그 당시 제가 몸담고 있던 허니패밀리가 흩어지게 되고 갑자기 저는 백수가 되어버렸습니다. 그리고 음악한답시고 대학교엔 거의 출석을 하지 않아서 결국 학사 경고 세 번을 맞고 대학교를 그만두게 되는 지경까지 이르렀습니다. 24살 추운 겨울 통장엔 딱 200만 원이 있었고 이제 난뭘 해서 벌어먹고 살아야 할까? 매일같이 고민하며 집 밖에도 나가지 않았습니다. 나름 이름이 있던 시절, 나에게 반갑게 인사하던 사람들마저 날 비웃는 것처럼 느껴지고, 제 자신이 실패자라는 생각이 들어서 사람도 만나지 않았고, 결국엔 심각한 대인기피증까지 걸렸습니다. 4, 5년을 음악 활동을 했지만, 음악으로는 먹고 살기 힘들구나라는 생각이 들었고, 명동 사채바닥에 가서 일을 배워 돈이나 벌까? 아니면 뭐 배운 것도 없으니까 하루에 알바를 두 개씩 뛰어서 열심히 돈을 모을까? 매일같이 그런 고민들만 하며 하루를 보냈습니다. 먹고는 살아야 했으니까요. 그렇게 뭘 해서 벌어먹고 살까 고민의 나날을 보내던 중 어느 날 문득 이런 생각을 했습니다. 내가 죽기 전에 가장 후회될 게 뭘까? 그리고 얼마 생각도 하지 않아 내린 나의 정답은 음악을 관두는 것이었습니다. 생각해보니까 내가 음악을 제대로 해본 적도 없고 공들여 글을 써본 적도 없었습니다. 그래서 그래, 1년만 개고생해서 내 앨범을 만들어보자 마음을 먹었습니다. 그래도 다행히 부모님께서 도움을 주셔서 월세 걱정은 없었지만 200만원으로 1년을 버틸 생각을 하니 막막했습니다. 그래서 저의 계획을 차근차근 노트에 적었습니다. 1년만 개고생하고 열심히 앨범 만들어서 신입사원 연봉 1,500만원만 벌면 그래도 성공이다. 혹시나 망하더라도 아쉬워하지도 말고 후회하지도 말자. 딱이 집을 낼수 있을 만큼만 되자. 그렇게 마음을 먹고 나니 두려울 게 없었습니다. 돈을 아끼기 위해 제일 간단한 요리인 김치볶음밥을 저녁에 먹을 것까지 한 번에 잔뜩 해서 냉장고에 넣어놓고 하루 종일 음악 듣고 글을 쓰다 배고프면 다시 조금씩 꺼내 먹고 때론 김치볶음밥이 질리는 날에는 3분 카레 하나를 사다가 조금씩 하루에 세 끼로 나누어 먹기도 했습니다. 어떤 가사를 쓸까? 매일 쓰고 지우고 또 쓰고 지우고 토 나올 정도로 반복되는 삶을 살았습니다. 도대체 어떤 가사로 나만의 색깔을 만들어야 할까? 그래서 그 당시에 잘 나가던 한국 랩 뮤지션들의 가사들을 꼼꼼히 보면서 들었습니다. 그리고 알게 된건 다들 너무 멋있고 잘하지만 지극히 평범한 삶의 얘기들과 표현들은 별로 찾아볼 수가 없었습니다. 그리고 그 평범한 얘기들과 표현이 바로 내가 해야 할 것이고 또 잘할 수 있겠다라는 생각이 들었습니다. 아무리 멋부려도 태가 잘안 나는 내 모습과 그런 평범한 일상적인 가사의 색깔과 많이 닮아 보이기도 했고요. 그렇게 1년을 넘게 작업을 해서 쓴 가사가 러쉬, 인생은 아름다워 등의 곡들이었고 다행히 많은 분들이 사랑을 해주셨습니다. 물론 처음 계획했던 1,500만 원이 넘는 돈도 벌었고요. 그때 그렇게 고생해본 2년 가까이의 시간은 평생 나를 열심히 살게 해주는 큰 원동력이 됩니다. 그 당시에는 힘들었지만 그런 고생과 실현의 나날들이 결국엔 내 음악의 모든 것이 되었습니다. 저는 최고는 아니지만 최선을 다해 살고 있습니다. 그리고 노력은 절대 사람처럼 배신 안 한다는 걸 그동안 살아오면서 깨달았습니다. 배가 불러 나태하게 살았던 때도 있었고 가사 쓰는 게 지겨웠던 때도 있었습니다. 하지만 결국엔 다시 펜을 듭니다. 그 순간이 제일 재밌고 스릴 있고 행복합니다. 이번 솔로곡들을 작업하면서 10년 전의 열정을 다시 한번 느끼고 있습니다. 물론 이제는 마음껏 먹고 마시고 편한 공간에서 작업을 하고 돈에 대한 개념이 없어질 만큼 많은 돈을 벌고 있지만 역시 나의 가장 큰 행복은 작업실에서 팬티바람에 하루 종일 가사를 쓰는 그 순간이란 걸 깨닫고 있습니다. 돈보다 좋은 가사 한 줄이 저에겐 진정한 오르가즘입니다. 이번에 나올 미니앨범도 최선을 다해서 만든 곡들이니 많이 들어주시고 다 같이 느꼈으면 좋겠습니다. 여러분들도 저도 핑계대는 사람이 되지 않게 열심히 살아갑시다. 그리고 때론 광기 있게 즐깁시다. 잠실 뚝방 날라리 미스터 개 올림.